กินกาแฟ Det sista som vi har köpt från Showfood, eller? Kaffe. Ja, det här är intressant. Ett mått i botten. Ja. Sen går det slut. Och det är öppna en ny. เอาข้างนอกไปควบคุม กลับมายังบ่ได้เปลี่ยนชุดอยู่ โอ้ มีฮอกเพียด ซื้อไอศกรีมมากิน เช้านี้ยังไม่ได้กินนะ ยังไม่ได้กินข้าวนะ เช้านี้กินกาแฟสองแก้ว กลับมาก็กาแฟอีกหนึ่ง Jaha, de har sås. Julgorssås. Kall. นั่งหัวขวัญเนี่ยนะ มันเย็น โอ้ย พี่น้อง ขออภัย คั่นส้มผักก็หั่นให้แล้ว ถ่าหนังหมูอยู่ โอ้ ถ่าหนังงัวอยู่ ต้มหนังงัวแห้งอยู่ เอ้า บ่เห็นฮอดหุงมัน โอ้ย อยากกินส้มผักหอม มื้อนั้นกินแล้วบ่คัก มันหน่อย มื้อนี้ก็เลยซื้อมา คั่นใหม่ ต้มหนังงัวใส่นำ คันแม่นบ้านเฮาสิเป็นส้มขางัวเนาะ ไอ้ก๊อต พากันติดใจกาแฟที่ซื้อมาจากหม่องที่ไปตรวจการแม่น้อย มันแซ่บ บ่มีที่ติเลย ชงจั่งใดมันก็กลมกล่อม หมดสุดท้ายแล้ว หั้นแหละ บัดยามข้อยซื้อเจ้าว่าบ่เอา บ่เอา บัดยามซื้อมาแล้วว่ามันแซ่บ ผัดเอาถุงถิ่มบัดนี้ บ่ได้เก็บถุงไว้ เพราะว่ามันสามารถสั่งได้อยู่นะ มันมีหม่องสั่งอยู่ ผัดบ่ได้เก็บถุงไว้ เอาถุงถิ่มซ้ำบัดนี้ แต่มันแพงอยู่ แพงกว่ากาแฟธรรมดาหนึ่งเท่าตัว แต่มันแซ่บต่างกัน กาแฟที่พ่อใหญ่กินปกติมันก็อยู่ขนาดเท่ากันล่ะค่ะ น้ำหนักเท่ากัน แต่ว่าพ่อใหญ่ซื้อสิอยู่ประมาณ แล้วแต่ยี่ห้อเนาะ อยู่ประมาณ 60 ถึง 65 บางเทื่อก็ 70 แต่ตัวแม่น้อยซื้อน่ะ 99 จาก 129 พอลดเหลืออยู่ 99 มันหักแซ่บ เอาไปเอามาฮ้อนเนี่ยบัด ว่ำ มื้อเช้าไปพัดหนาว I morse går det under, va? I morse går till centrum där de har varit under. Nu de över. อ๋อ มื้อเช้าไปมันติดลบเด้ ลบมามันบวก Det var nästan över i morse. Det var 0,9 under. อ๋อ ลบ 0.9 มื้อเช้านี่ Ja. Ja. ข้าวแม่น้อยก็สิกินพุ้นละเด้อ บ๊ายบายพุ้นละคือ เพราะมื้อเช้าฟาดไปสองแก้ว กาแฟ นี่ก็สองแก้ว กับข้าวเฮ็ดไว้แล้ว เลยเอาถอยออก หุงข้าวเทื่อหนึ่งก็กินได้หลายมื้ออยู่ แม่น้อยไปอ่านพ้อคำคม เขาลง เขาแชร์กันมาในเฟซบุ๊ก คำว่าเพื่อนกับคนรู้จัก มันมีเส้นบางๆ ที่กั้นอยู่ ถ้าอ่านและคิดดีๆ มันก็แม่น เพื่อนคือคนที่เราจะให้เวลา ให้ความใส่ใจ ถามไถ่ดูแลกันแบบสม่ำเสมอ คนรู้จักก็คือ ก็แค่คนรู้จักก็คือ ถ้าออกไปก็เจอก็อ๋อ เออ เป็นจั่งใด สบายดีบ่ ย่างผ่านกันก็ทักทายกันนะ เขาเอิ้นคนรู้จัก บางทีที่เขาเอิ้นว่าหมู่ บางทีมันก็ไม่ใช่ มันมีแค่เส้นบางๆ กั้นอยู่ คือเขาว่า แต่ถามว่ามีเพื่อนดีไหม ก็ดี ไม่มีเพื่อนดีไหม ก็ดี มันอยู่ที่เฮาอยากได้ เฮาอยากคบหรือบ่อยากคบเนาะ สำหรับพ่อใหญ่ลาวมีเพื่อนบ่ ตั้งแต่อยู่กันมานี่ เจ้าก็เห็นวิถีชีวิตข่อยก็เกือบ 20 ปีแล้ว ลาวสิมีเฉพาะคนรู้จัก เวลาออกไปข้างนอกก็เพื่อนที่เคยร่วมงานกันน่ะใช่ แต่มันไม่ใช่เพื่อนที่แบบ หมู่น่ะคือคนที่เฮาไว้ใจได้ทุกอย่าง เว้าพูดคุยหยังได้เปรียบเสมือนเพื่อนไง เพื่อนก็มีหลายแบบได้ไหมนี่ เพื่อนเฉยๆ กับเพื่อนสนิท เพื่อนรัก เพื่อนร่วมตาย มีหลายเพื่อน ตั้งแต่อยู่กันมาข้อยก็บ่เห็นพ่อใหญ่ลาวสรรหาหมู่เลย ลาวสอนแม่น้อยมาตลอดว่า เธอมีเพื่อนเยอะ เธอก็จะปวดหัวเยอะ แต่ลาวบ่ห้ามเด้ ว่าให้แม่น้อยไป ไปเลย แล้วเจ้าก็สิเรียนรู้เอง เมื่อคุณเรียนรู้เอง คุณก็จะอิ่ม มันสิอิ่มโต คือจั่งตอนแม่น้อยเที่ยว มึงอยากเที่ยว มึงอยากแรด มึงอยากไปผับ มึงอยากไปบาร์ มึงอยากไปไสไป คือสมัยก่อนน่ะ ไปโลด เดี๋ยวถึงเวลามึงก็อยู่จั่งมั่ง แม่นอีหลี แม่นความลาวว่า ออกบ้านดุก็หมดเงินหลาย ไปห้างเทื่อนึง สมัยก่อนคบเนาะ คบเพื่อนนี่ล่ะ เว้าซะว่าเพื่อนซะ ออกไปละเทื่อนี่ก็ยังบ่เบิดกับค่ากาแฟแล้ว อเมริกันแล้ว นู่นนี่นั่น อเมริกันแช่ แล้วก็ไปเห็นแล้วเจ้าของก็อยากได้อยากซื้ออยู่เด้บัดนี้ คันเจ้าของบ่ไปก็บ่ได้อยากได้อยากซื้อ อยู่บ้านก็รวบยอดซื้อทีเดียว ถามว่าเป็นหยังแม่น้อยบ่ค่อยหมดเงิน เพราะว่าแม่น้อยบ่ค่อยได้ออกไปข้างนอกสังสรรค์ เป็นหยังแม่น้อยจั่งมีเงินเก็บ แต่ก่อนแม่น้อยก็มีเงินเก็บในระดับหนึ่งอยู่ แต่ว่าตอนที่เฮ็ดงานน่ะก็คือไปอยู่ นั่นก็คือเพื่อนร่วมงานมั่ง หรือว่าลูกค้าที่เจอกัน เขาเป็นลูกค้าที่ดี กลายเป็นหมู่ที่ดี ที่เขาชวนไปก็ไปจั่งซี้นะ ตอนสมัยนั้นนะ Imorgon behöver inte spisa någonting, bara prov. Du kan äta, dricka någonting att Ja. ลืมถามพ่อใหญ่ว่ามื้ออื่นตรวจเลือด เขาให้เจ้าหยุดน้ำหยุดหยังบ่ หรือว่ากินทุกอย่างได้ปกติ Ska bara ta provet. Jag måste nog på apotek. När slutar det? Ja, men snart slut. อ๋อ Du har recept? Ja, den finns väl där. อ๋อ Oh ja. Åh, bra ska du göra. Ja. อ้าว สามแก้วกูบัดนี้ มื้อนี้ห้าแก้ว บ่ต้องนอนแล้วบัด ตาแข็งมื้อนึง มื้ออื่นเพิ่นตรวจเลือดแล้วก็สิไปเอายาของพ่อใหญ่ เพิ่นไปเอายา เพิ่นก็บ่ได้เสียเงินค่ะ เพราะว่าของเพิ่นน่ะ มันมีสวัสดิการของคนบำนาญเนาะ ค่ารักษาเพิ่นบ่ได้เสีย โอ้ ค่ารักษาเนี่ยเสียอยู่ ค่าไปพบหมอ แต่ว่าค่ายาเพิ่นบ่ได้เสีย ยาทุกโตเพิ่นได้ฟรี แม่น้อยว่าโลกอย่างแม่น้อยนี่บ่จำเป็นต้องมีหมู่ อยู่คนเดียวก็มีความสุข ถึงบ่มีโลกก็อยู่คนเดียวก็มีความสุข ไปหลายปวดหัวหลาย คบหลายวุ่นวายหลาย พ่อใหญ่ลาวเคยบอกว่าแม่นเจ้าสิดีส่ำใด เจ้าก้าวขาออกเขาก็ว่าเจ้าบ่ดี เจ้าลองก้าวขาออกบ่ถึงนาทีเขาก็ว่าให้เจ้าแล้ว แล้วก็เจ้าไปนั่งอยู่หลายๆ คน แม่นเจ้าบ่ได้เว้าเขาก็ว่าเจ้าเว้า มันก็กลายเป็นเรื่องวุ่นวายแล้วว่า เป็นหยังข่อยยังบ่ต้องมีหมู่ ข่อยบ่จำเป็นต้องมีหมู่ ข่อยอยากข่อยก็ซื้อกิน แต่ว่าถ้าหมู่มาบ้านข่อย ข่อยให้กินเต็มที่ แต่ว่าข่อยบ่ไปกินบ้านเขา ข่อยบ่ให้คนเขามาเว้าข่อยได้ ลาวว่า ลาวก็อยู่ของลาวได้เลยล่ะ ลาวแฮ่งมีความสุข ลาวก็สบาย บ่ต้องปวดหัว บ่ต้องรับรู้ไงลาวว่า ไผสิเป็นหยัง ไผสิรวย ไผสิจน ไผสิเดือดร้อน ไผสิฆ่ากันก็เฉยๆ บ่ต้องรับรู้ เอาแค่ปัญหาเจ้าของให้พอ สุขภาพจิตเจ้าของดีก็พอ ลาวบ่ได้สนใจเด้ ลาวบ่ได้รำไร ญาติพี่น้องก็เห็นบ่ 2 อาทิตย์ลางเทื่อไปพ้อกันเทื่อนึง เทื่อโทรเอา I morse två, nu tre. Idag inte sova. บอกพ่อใหญ่กินหลายๆ เอากระดาษให้ลาวก่อน กำลังต้ม ใกล้สิสุกแล้วล่ะ หนังงัวต้ม ซื้อมาไว้แล้วแม่ก็มาตากแดดไว้ โอ้ มันมา 2 ปีแล้วบ่ ผ่านนั่น ผ่านหิมะ ผ่านร้อน ผ่านหนาวอยู่หลังบ้าน คบแล้วก็ปวดหัว เดี๋ยวก็เรื่องนั้นเรื่องนี้ ก็แม่นความพ่อใหญ่ แล้วหลังจากที่แม่น้อยเฟดตัวเอง เขาสิว่าเฮาบ่ดีอะดีแล้ว อย่าว่าเฮาดี คันว่าเฮาดีแล้วมันสิหนักกว่าเก่า ว่าเฮาบ่ดีนั่นดีแล้ว และอีกอย่างหนึ่งอยู่กับตัวเองนี่ดีที่สุด ใช้ชีวิตกับพ่อใหญ่ ใช้ชีวิตกับลูก เงินก็เหลือ ก็ได้ซื้อของที่พี่น้องเห็นนำ อีหลี ถ้าแม่น้อยออกข้างนอก แม่น้อยก็เอาแล้ว มันบ่ได้เกี่ยวกับเขา แต่ออกมันก็ต้องมีรายจ่ายอยู่แล้วล่ะ เดี๋ยวก็ต้องไปกินนั่นกินนี่ ย่างเมืองนั้นมันก็อยากได้เด้บัดทีนี้ เออ ขนาดทะเลไปในเมืองเมื่อกี้ก็ยังไปแล้ว ร้านเพชร เห็นบ่ แต่ว่าอันนี้ก็ส่วนตัวของฉันดอก ฉันไปใส่ส่วนลดของฉันให้มันคุ้ม เพราะมันสิหมดอายุแล้วเด้ เลือกเอาพี่น้อง อยากอยู่แบบใด สุดแท้แต่ อยากอยู่แบบไหนก็เลือกเอา เลือกสังสรรค์ อยากอยู่เงียบๆ ก็อยู่ บ่มีใครมาตีมาฆ่าเฮาเด้ล่ะ เงินอยู่ในกระเป๋าเฮาเนาะ อยากก็กิน บ่อยากก็บ่ต้องไป อยากได้ก็ซื้อ แม่นความก็เขียนไว้เด้เนาะ ระหว่างเพื่อนกับคนรู้จักมีเส้นบางๆ กั้นอยู่ คำว่าเพื่อนก็มีอีกหลายประเภท แยกออกเป็นความจำ เขาเอิ้นหยัง ความสำคัญ เพื่อน เพื่อนของเพื่อน เพื่อนธรรมดา เพื่อนสนิท เพื่อนใกล้ชิด เพื่อนรู้ใจ เพื่อนรัก เพื่อนตาย แยกสถานะออกมาอีกเนาะ อยู่แบบนี้สบายๆ ข่อยมีเพื่อนหลายอยู่ เพื่อนในยูทูบ ข่อยเฮ็ดมาเบิดแล้วพี่น้องเอ้ย ข่อยคบมาเบิดแล้ว คันเว้าว่าสิมีคนดีนั้นบ่มีคนดีดอก แต่คนแต่ละคนน่ะบ่ว่าความเสียของเจ้าของดอก เวลาเว้าน่ะ ว่าแต่ความดีของเจ้าของนั่นล่ะ บ่ได้ว่าความชั่วเจ้าของดอก ทุกคนมันก็มีความดีความชั่วหมด มีเพื่อนไม่ใช่ว่าไม่ดี แต่อยู่ที่ว่าเราจะเลือก เฮาอยากคบตัวเฮาก็คบ เฮาอยากอยู่แบบว่า อ๋อ เจอกันก็ทักทาย ชวนกันกินกาแฟข้างนอกก็จบ จั่งซี้ก็ได้ สำคัญที่สุด จั่งใดจั่งใดแม่ก็เว้าเป็นครั้งที่ 100 ยืนให้ด้วยขาตัวเองก่อน ถ้าคุณยืนด้วยขาของคุณเองไม่ได้ หายใจได้ ลมหายใจของคุณไม่ได้ คุณคิดว่าคุณสิมีเพื่อน เพื่อคุณสิไปอาศัยเขานั่นบ่ คุณคิดว่าเขาใช้เจ้าอาศัยบ่ และเจ้าอาศัยเขาน่ะ จะได้กี่ครั้ง เจ้าอย่าลืมว่าอยู่ต่างประเทศ ค่าใช้จ่ายหรือเศรษฐกิจอิหยังมันก็แพงหมดเด้ เออ จะไปแค่อาศัยกันตลอดมันไม่ได้เด้ ทุกอย่างเป็นเงินเด้ เพื่อนก็มีความสำคัญอยู่ที่ว่าเจ้าจะเจอคนดีหรือบ่ดี จริงใจหรือบ่จริงใจ บางทีเพื่อนหลายๆ ก็ดีอยู่ มันยามล้มก็ เออ เฮ็ดใจเด้อ แต่ทางหลังก็ เออ คือเก่าล่ะ มันเป็นจั่งซี้แหละ วัฏจักรของชีวิตพี่น้อง ฮาบ่สามารถสิไปฮู้ได้ว่า มื้ออื่นมื้อฮือมันสิเป็นจั่งใดเนาะ เอามื้อนี้ เอาปัจจุบันมื้อนี้ให้เฮาอยู่ได้ เข้มแข็งพอ ประคองตัวเองให้มันรอด คำนี้บอกตัวเอง บ่ได้บอกผู้อื่น อยากอยู่นำลูก อยากร่วมทุกข์ไปกับลูกนานๆ ข้อยก็ต้องมีพลังสู้ มื้อใดข้อยหมดแฮง ข้อยก็ตายเอาแรกคือกัน มื้อใดข้อยมีแฮง ข้อยก็ลุกขึ้นมานั่งเว้า ที่มีคลิปเบิ่งบางทีมันก็เป็นคลิปสต็อกค่ะพี่น้อง มันได้ถ่ายไว้ ถ่ายไว้ ยามเจ้าของมีพลัง มื้อใดบ่มีพลังก็บ่ได้มาถ่ายคลิปซุมื้อเด้ บ่สังเกตบ่ ลางเทื่อน่ะ เสื้อตัวเดียวกันตั้งสี่ห้าคลิปก็มี ข้อยก็ต้องทำ เพราะว่าถึงข้อยจะป่วย ข้อยก็ยังมีแรงมาถ่ายคลิป เพราะว่ามันเป็นเงินค่าใช้จ่ายลูกข้อย ค่าขนมนมเนยลูกข้อยไง เงินยูทูบน่ะ มันก็หนึ่งอาชีพไง เราก็ทำเท่าที่เราทำได้ไง ก็บอกแล้วไงว่า ถ้ามักรูปแบบสไตล์ของแม่น้อย ก็เบิ่ง คันบ่มักก็โดดข้าม เพราะว่าคนที่เสียค่าเน็ตคือคนที่เปิดโทรศัพท์เนาะ เจ้าของโทรศัพท์เท่านั้น มึงนะ วันนี้บ่ต้องนอนดอกเนาะ ห้าแก้ว บ่ายโมงครึ่ง ห้าแก้ว ปาดกาแฟตั้งห้าแก้วเลยนะวันนี้น่ะ ข้าวยังไม่ได้กินเลย ตำบักหุ่งไว้เด้ ตำบักหุ่งไว้ คว่ำไว้ แกงเอ้ย วิญญาณแก้วเอ้ย ข้าวก็มีแล้ว เอาละจ้า ด้วยรักจากใจจ้า รักนะ จุ๊บจุ๊บ